ఓం శ్రీ మహాగణాధిపతయే నమః. శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం దేవీం వాచమజనయంత దేవాస్తాన్ విశ్వరూపాః పశవో వదంతి సానో మంత్రేషమూర్జం దుహానాహధేనుర్వాగస్మాన్నుపతుష్టతయతు అయం ముహూర్తస్య ముహూర్తో అస్తు. అందరికీ నమస్కారం అండి. శ్రీ దేవీ శరన్నవరాత్రి మహోత్సవంలో వ్రత విధానము, పూజ, కథలు మొదలగు వివరాలన్నీ కూడా మీకు తెలియపరుస్తున్నామండి. అందులో ముఖ్యంగా ఇవి కొన్ని భాగాలుగా తయారు చేశాము. మొదటి భాగంలో అమ్మవారి పూజను ఎప్పుడెప్పుడు చెయ్యాలి, ఎలా చెయ్యాలి, దానికి సంబంధించిన అన్ని వివరాలు కూడా మీ ముందుంచుతున్నాము. అదే విధముగా రెండో భాగంలో పూజలో అమ్మవారి ధ్యాన శ్లోకాలు, తర్వాత శ్రీ సూక్త విధానంగా పూజ, ఆ తర్వాత మంత్రపుష్పము అవి ఉంటాయి. మూడో భాగంలో విశేషంగా లలితా సహస్రనామాలు, లలితా అష్టోత్తరము, ఖడ్గమాల నామాలు, త్రిశతీ నామాలు ఉంటాయండి. నాలుగో భాగం దగ్గర నుంచి మీకు ప్రతిరోజు కూడా అమ్మవారికి దేవీ భాగవతం నుంచి 9 కథలను తీయడం జరిగింది. ఒక్కొక్క రోజు ఒక్కొక్క కథను మీకు వినిపిస్తాము. వాటిని మీరు శ్రద్ధగా శ్రవణం చేసి అక్షంతులు అమ్మవారి మీద వేసి తర్వాత మిగిలిన అక్షంతులు మీ శిరస్సు మీద వేసుకోవాలండి. ఈ విధముగా 9 రోజులు కూడా 9 కథలు కూడా మీ ముందుంచే ప్రయత్నం చేస్తున్నాము. ఇప్పుడు ముందుగా మనకి ఈ దేవీ శరన్నవరాత్రుల గురించి కొన్ని విషయాలు తెలియపరుచుకుంటున్నామండి. శ్రీ దేవీ శరన్నవరాత్రుల గురించి ఎందరో మహానుభావులు మనకు చాలా విషయాలు తెలియపరిచారు. ప్రస్తుత కాలంలో మనం ఆచరించుటకు తగిన విధానమును కొన్ని విషయాలు కొంతమంది తెలియపరచడం కూడా జరిగింది. అయితే అసలు ఈ అమ్మవారి పూజ మన గృహంలో నవరాత్రులు 9 రోజులు చేసుకోవచ్చా అని కొంతమందికి అనుమానం వస్తుంది. తప్పకుండా చేసుకోవచ్చు. అమ్మని ఎలా ఆరాధించాలి అనే విషయాన్ని కూడా మీ ముందుంచుతున్నామంది. అమ్మవారి యొక్క అనుగ్రహం పొందాలని ఎంతోమంది ఈ నవరాత్రి దీక్షల ద్వారా, సాధనల ద్వారా, మంత్ర దీక్షల ద్వారా, ఉపాసనల ద్వారా, షోడశీ మహావిద్యల ద్వారా, నవార్ణ మంత్ర అనుష్ఠానముల ద్వారా ఈ జగత్తునకే అమ్మ అయిన జగదంబను కీర్తిస్తూ ప్రార్థిస్తూ అచంచలమైన భక్తి విశ్వాసములతో బాహ్యంగాను అంతర్గతంగాను నియమనిష్టలను పాటిస్తూ ఈ దీక్ష చెయ్యాలని సంకల్పించుకున్న ప్రతి ఒక్కరికి కూడా ఇప్పుడు మేము తెలియపరిచే పూజా విధానము మీకు కొంతలో కొంతైనా ఉపయోగపడాలని ఆశిస్తూ ఈ చిన్న ప్రయత్నాన్ని మీ ముందు ఉంచుతున్నామండి. అయితే ఇందులో మేము చెప్పే విషయాలన్నీ కూడా మా సొంతం కాదు. ఇవి శ్రీ దేవీ భాగవతం నుండి కొన్ని విషయాలు, అలాగే షోడశీ మహావిద్యల నుంచి కొన్ని విషయాలు, శ్రీ దేవీ లీలామృతం నుండి కొన్ని విషయాలు సేకరించాము. అదేవిధంగా మా పినతండ్రులు సంస్కృత పండితులండి, వారి వద్ద నుంచి కూడా కొన్ని విషయాలు, సూచనలు, సలహాలు కూడా తీసుకోవడం జరిగింది. మరియు మా గురుదేవుల వద్ద నుండి, మా శ్రేయోభిలాషుల నుండి కూడా కొంత సమాచారాన్ని సేకరించి మీ ముందు ఉంచుతున్నామండి. ఇందులో అక్షర దోషాలు కానీ, ఉచ్చారణ దోషాలు కానీ ఏమైనా ఉన్నట్లయితే అది నా తప్పులుగానే భావించండి, గురుదేవుల తప్పులుగా మాత్రం భావించవద్దని సహృదయంతో మనవి చేసుకుంటున్నామండి. ఈ దేవీ నవరాత్రులు ప్రతి సంవత్సరము కూడా మనకి 4 సార్లు వస్తాయి. అవి ఉగాది పాడ్యము నుండి 9 రోజులు. దీనిని వసంత నవరాత్రులు అంటాం, శరన్నవరాత్రులు అని అంటాము. అవి ఆశ్వీజ మాసంలో పాడ్యము నుండి దశం వరకు వస్తాయి. ఇవి కాకుండా మాఘమాసంలో కూడా ఈ యొక్క అమ్మవారి ఆరాధన చేస్తారు. అలాగే శ్రావణ మాసంలో కూడా ఈ యొక్క అమ్మవారి ఆరాధన చేస్తారు. ఇక్కడ ఒక విషయం ఏమిటంటే ప్రతి 6 నెలలకు, అంటే వసంత నవరాత్రుల దగ్గర నుంచి శరన్నవరాత్రులకి 6 మాసాలు వ్యవధి. అలాగే మాఘమాసం నుంచి శ్రావణ మాసానికి 6 మాసముల వ్యవధి. ఇలాగా ఈ మాసాలలో ప్రతి మాసంలో కూడా మనకి
కొన్ని ఋతువులు నడుస్తూ ఉంటాయి. ఆ ఋతువుల్లోని చైత్ర వైశాఖ మాసాలు వసంత ఋతువు, జ్యేష్ఠ ఆషాఢ మాసాలు గ్రీష్మ ఋతువు, శ్రావణ భాద్రపద మాసాలు వర్ష ఋతువు, ఆశ్వీజ కార్తీక మాసాలు శరదృతువు, మార్గశిర పుష్యమాసాలు హేమంత ఋతువు, మాఘ పాల్గొన మాసాలు శశిర ఋతువు. ఇలా మనకి 6 ఋతువుల దాకా ఉన్నాయండి. అయితే ఇందులో కొన్ని మాసాలలోని కొన్ని ఋతువులలో మనకి మృత్యువు విలతాండవం చేస్తూ ఉంటుంది. అవేంటంటే వసంత ఋతువులోను అలాగే ఈ శరదృతువులో కూడా మనకి అనేక అంటురోగాలు ఏర్పడుతూ ఉంటాయి. అదేవిధంగా మాఘమాసంలోని శ్రావణ మాసంలో కూడా కొన్ని రోగాలు మనకి ప్రతి వ్యక్తిని కూడా బాధ పెడుతూ ఉంటాయి. అటువంటి బారి నుండి రక్షించుకోవడానికి శక్తి స్వరూపిణి అయిన అమ్మవారి ఆరాధన ఒక ఆచారంగా మన పూర్వీకులు ఏర్పాటు చేశారు. అయితే ఈ కాలాలలో ప్రతి వ్యక్తి కూడా శుచిగా శుభ్రంగా ఉండట వలన మనస్సు ప్రశాంతత చిత్తంగా ఉంచుకొనుటకు, ఆత్మబలమును దైవబలమును సంపాదించుకొనుటకు చాలా ముఖ్యమైన మాసం. అందులో ఆశ్వేజ మాసంలో వచ్చే శరన్నవరాత్రికి విశేషమైన ఫలితం ఉంటుంది. కారణం, ఎండాకాలంలో వెళ్ళిన వెంటనే వర్షాకాలం వస్తుంది, వర్షాకాలం పూర్తయిన వెంటనే చలికాలం మొదలవుతుంది. అనగా ఈ కాలంలో కొత్త రోగాలు రావటం వంటివి, మహమ్మారి రోగాలు రావటం వంటివి అవి వచ్చి మనల్ని పీడిస్తూ ఉంటాయి. అందుకే ఈ కాలంలో మన పూర్వీకులు చాతుర్మాస దీక్ష అని ఏర్పాటు చేశారు. ఇది ఆషాఢమాసం తొలి ఏకాదశి నుండి ప్రారంభమయ్యి కార్తీక ద్వాదశి వరకు కూడా ఈ దీక్ష ఉంటుంది. ఒకప్పుడు ఈ దీక్షను ప్రతి ఒక్కరూ కూడా ఆచరించి తరించేవారు. ప్రస్తుత కాలంలో ఈ దీక్ష పీఠాధిపతులు, పూర్ణ దీక్షాపరులు, సాధనాపరులు మాత్రమే దీనిని ఆచరిస్తున్నారు. ఈ దీక్షలలో భాగంగానే సామాన్య మానవులు కూడా కొన్ని దీక్షలు వచ్చాయి. అవే నవరాత్రి దీక్షలు. అంటే వినాయక చవితి నవరాత్రులు, దేవీ నవరాత్రులు, కార్తీక మాస దీక్షలు, ధనుర్మాస దీక్షలు ఇటువంటివి ఏర్పడ్డాయి. వీటి ద్వారా సామాన్య మానవుడు ఆరోగ్యాన్ని కాపాడుకునే విధంగా, శుచి శుభ్రత పాటించే విధంగాను, గృహమంతా కూడా శోభాయమానంగా ఉండే విధంగాను, ఎటు చూసినా అంతా ఆరోగ్యవంతమైన జీవితం గడపాలని ఈ వ్యవహారాలు మనకి ఏర్పడ్డాయి. అయితే ఇందులో కొన్ని ఉత్తరాది వైపు కొన్ని ఆచారాలు ఉన్నాయి, దక్షిణాది వైపు కొన్ని ఆచారాలు ఉన్నాయి. ఉత్తరాది వైపు ఉండే ఆచారాన్ని వామాచారము అంటాం. దక్షిణాది వైపు ఉండే ఆచారాన్ని సమయాచారము లేదా దక్షిణాచారం అని చెప్పి అంటూ ఉంటాం. ఉత్తరాది వైపు ఉండే ఆచారాల్లోని కొన్ని విశేషాలు ఉన్నాయి. అక్కడ కొన్ని దేవాలయాల్లోని బలులు కూడా ఇస్తూ ఉంటారు. వారి యొక్క ప్రాముఖ్యము, వారి యొక్క ఆచార వ్యవహారాలని వేరేగా ఉంటాయి. అదే దక్షిణాచార ఆచారానికి వచ్చేసరికల్లా ఇది వేద ప్రమాణంగానే ఉంటుంది. వేదానికి ప్రాముఖ్యతనిస్తూ స్వరయుక్తంగా మంత్ర ఉచ్చరిస్తూ ఈ ఆచారాన్ని పాటిస్తూ ఉంటారు. దీని నుండి బీజాక్షరం నుండి యంత్రము, ఆ తర్వాత మంత్రము ఉద్భవించాయి. ఒకప్పటి మానసిక పూజ వేదపారాయణ, దానిని పరబ్రహ్మంగా భావించి పారాయణ చేసేవారు. తర్వాత కాలంలో ఒక స్వరూపము, ఒక ప్రతిమారూపాలు, సాకార పూజలు వచ్చాయి. ఈ స్వరూపములకు యంత్రాలు వచ్చాయి. ప్రస్తుతము మనము పూజిస్తున్న శ్రీచక్రము కానీ మేరువు కానీ ఇది అమ్మవారికి ఈ విధంగా ఉద్భవించినవే. ఈ యంత్రాల కోసమని మంత్రములతో పాటు తంత్రప్రయోగాలు కూడా ఉద్భవించాయి. అవే నవార్చన, దశమహావిద్యలు. ఇవి అమ్మవారికి చాలా విశేషమైన పూజలు, విశిష్టమైన పూజలు కూడా. ఇది ఎవరు పడితే వారు చేసే పూజలు కాదు. పూర్ణ దీక్షాపరులు మాత్రమే దీనికి అర్హులు. ఈ పూర్ణ దీక్షాపరుల నుండి బాల చండీ ఉపదేశాలు తీసుకున్న వారు మాత్రమే చండీ పారాయణ హోమం చేయటానికి అర్హులు. మరి అందరూ ఉపదేశం తీసుకోలేరు కదా, అందరికీ ఇది సాధ్యం కాదు కూడా. కనుక అటువంటి వారి కోసమని ఈ శరన్నవరాత్రి దీక్షలు ఏర్పడ్డాయి. వారి శక్త్యానుసారంగా 9 రోజులు కూడా పూజ చేసినట్లయితే అద్భుతమైన ఫలితం పొందగలరు. ఈ నవరాత్రులను శ్రీరామచంద్రుడు కిష్కింధలో ఈ నవరాత్రి వ్రతం చేసి రావణ సంహారం చేసి సీతమ్మ వారిని రక్షించుకున్నాడు. అదే విధముగా ధర్మరాజు కూడా ఈ శరన్నవరాత్రి వ్రతము చేసి రాజ్యాన్ని సంపాదించుకున్నాడు. ఈ విధముగా ఈ నవరాత్రులు ఎవరైతే చేస్తారో
వారికి అఖండమైన విజయం ప్రాప్తిస్తుంది. అందుకే ముఖ్యంగా ఈ శరన్నవరాత్రి విషయాల్లో చూసుకున్నట్లయితే యుద్ధానికి తర్వాత కార్యజయానికి ఈ యొక్క కాలము అనుకూలమైన కాలం అని చెప్పి వేద ప్రమాణం చెప్తోంది. అందుకే విజయదశమి నాడు పాండవులు ఆయుధ పూజ చేస్తారు. అక్కడి నుంచి యుద్ధ సన్నాహాలకి ప్రారంభం చేస్తారు. ఇలాగ ఈ కాలము ఎవరైనా సరే ఎటువంటి పరిస్థితుల్లోనైనా సరే ఉన్నవారికి ఈ కాలములో ఈ 9 రోజులు కూడా అమ్మవారి ఆరాధన చేసినట్లయితే వారికి ఎటువంటి కష్టమున్నా సరే, ఎటువంటి శత్రువులున్నా సరే, ఎటువంటి ఇబ్బందులున్నా సరే అవన్నీ కూడా నివారణ అవుతాయి. తర్వాత రోగంతో బాధపడే వారికి రోగ నివారణకు మార్గము దొరుకుతుంది. ఉద్యోగంలో ప్రయత్నం చేసేవారికి మంచి ఉద్యోగము పొందుతారు. సంతానం లేని వారికి సంతానం కలుగుతుంది. దంపతుల మధ్య విభేదాలు ఉన్నచో వాటి పరిష్కార మార్గం కూడా కలిగి అన్యోన్యంగా ఉండే అవకాశం ఉంటుంది. అంతేకాకుండా ఆధ్యాత్మిక పరంగా ఉండేవారికి భగవతీ అమ్మవారి అనుగ్రహం సంపూర్ణంగా ఉంటుంది. ఈ ఉత్తమమైన జ్ఞాన మార్గంలో నడవాలి అని ఆశించేవారు నిత్యము అమ్మవారి సేవలో తరిస్తూ అమ్మవారి అనుగ్రహం వలన ఆదర్శవంతమైన జీవితాన్ని గడపాలి అని అనుకునే వారికి ఈ కాలము అద్భుతమైన కాలము. అంతేకాకుండా మనం ప్రతిరోజు చూస్తున్న ఎంతోమంది ప్రవచనకర్తలు వారందరూ కూడా అమ్మవారి యొక్క అనుగ్రహం ద్వారానే మన ముందర అఖండమైన జ్ఞానాన్ని వారు ప్రదర్శిస్తూ మనందరినీ కూడా తరింపచేస్తున్నారు. అందుచేత ఈ శరన్నవరాత్రి అద్భుతమైన మాసమని చెప్పవచ్చు. ప్రస్తుతానికి మనకు సమయాచార పూజ అని అనుకున్నాము. దీని అర్థము సమయాచారం అంటే సా అంటే సదాశివుడు, మా అంటే మాయ, యా అంటే వారిద్దరి సమ్మేళనము అనగా పరమేశ్వరి. తర్వాత అమ్మవారికి వియత్చక్రము అని చెప్పంటాం అనగా శ్రీచక్రము. శ్రీచక్రం అనగా ఆకాశము, అనగా శూన్యము, అనగా పూర్ణము, అనగా పరబ్రహ్మము, అనగా నిర్గుణ నిరంజన నిర్వికల్ప నిరాఖ్యాత పరంజ్యోతయే. అదే పరమాత్మ, అదే ఆత్మ, అదే అంశము, అదే పూర్ణము, అదే సర్వవ్యాప్తము. ఈ వియత్ పూజ అనగా శ్రీచక్ర పూజ ఇది పంచభూతాత్మకమై తత్వముతో ఇమిడి ఉంటుంది. అనగా ఆకాశ పూజ అనగా మనిషిలో ఉండే పృథివీతత్వము, అపోతత్వము, వాయుతత్వము, తేజోతత్వము అన్నిటికీ మాతృక అయిన ఆకాశతత్వములో లయించుట. అనగా సర్వేంద్రియములను, మనస్సు, ప్రాణ, చక్షువులను అన్నిటినీ ఊర్ధ్వ అనగా ఆకాశముగా ప్రమాణము చేయుట. మనలో ఆకాశము సృష్టించుకొనుట అనగా శూన్యతను, భావనా రాహిత్యమును సృష్టించుకొనుట. ఈ భావనా రాహిత్యమే జ్ఞానము అనగా జ్ఞానమునకు అతీతులు అగుట, నీ అంతరంగంలోనే విహరించుట. అదియే శ్రీ విద్య, అదియే పరబ్రహ్మము, అదియే దక్షిణామూర్తి విద్య. ఈ విద్యలలో పరిపూర్ణ అనుగ్రహాన్ని పొందినవారు శ్రీరామకృష్ణ పరమహంసగా మనకు తెలిసిన వారిలో మనము ఎక్కువగా చెప్పుకుంటూ ఉంటాము. ఈ సమయాచారము మరి ఒక అర్థం కూడా ఉంది. అనగా సా అంటే బ్రహ్మ అని, మా అంటే మాయా అని, అనగా బ్రహ్మమయము అని వేరొక అర్థం కూడా ఉంది. దీనినే సమయాదేవి అని కూడా అంటారు. అనగా బ్రహ్మము ఎప్పుడూ ఒక్కటిగానే ఉంటుంది. బ్రహ్మ విస్తరించడానికి అనగా సృష్టించడానికి శక్తిని కలుపుకొనును. అదే సమయము, అది స్వరూపము. దీనికి మూలాధారము, స్వాధిష్టానము అని 2 చక్రాలు తామిశ్రక చక్రములు అని అంటాము. అవి పూజకు పనికిరావు. మరి ఏ చక్రాలు పనికొస్తాయి అంటే దహరా చక్రము, అనాహత చక్రమైన పరనాదము, అనాహత చక్రము ఈ 2 పనికొస్తాయి. ఈ అనాహత చక్రములో పరనాదం పుడుతుంది. అది మనిషి హృదయంలో కుడివైపు ఉంటుంది. అదే ఆత్మస్థానము. దీనినే దహరాకాశ పూజ అందురు. దీనినే ఆత్మపూజ అని కూడా అంటారు. ఇది సనక సనందన, సనత్కుమార, సనత్ఖ్యాత, సుఖ, వశిష్ఠ,
సంహిత ఆధారంగా ఈ పూజ ఉంటుంది. అనాహత చక్రంలో ఆత్మస్థానము, దీనిని పురుష స్థానము అని అంటారు. ఈ స్థానము పరబ్రహ్మ స్వరూపమైన జగదంబ స్థానము. తర్వాత శరత్కాలము గురించి కొన్ని విషయాలు మనం ఇప్పుడు తెలుసుకుంటున్నాము. ఈ శరన్నవరాత్రుల్లో శరత్ అనగా సకల దేవత ఆరాధన కాలమని, ఈ శరత్కాలంలో అమ్మవారి ఆరాధన వలన రోగాలు బాధల నుండి విముక్తి కలుగుతుందని చాలా నానుడిలో ఉన్నది. శరత్ అనగా సరస్వతి రూపమని కూడా ఉన్నది. ఈ శరన్నవరాత్రుల్లోని 9 రాత్రులని కూడా 3 భాగాలుగా చేసినట్లయితే మొదటి 3 భాగాలు కూడా కాళీ స్వరూపముగాను, మధ్యలో ఉండే 3 రాత్రులు కూడా 3 భాగాలు లక్ష్మీ స్వరూపంగాను, చివరిలో ఉండే 3 భాగాలు సరస్వతి స్వరూపంగా భావిస్తాం. ఈ శరత్ అనే శబ్దానికి శారద అని కూడా ఒక అర్థం ఉంది. ఆవిడే వేదమాత అని. అందుకే ఈ నవరాత్రుల్లో మూల పూజలకు ఎక్కువ విశేషం ఉంటుంది. తర్వాత శరత్కాలంలోనే చంద్రకాంతి చాలా బాగుంటుంది. ఈ చంద్రకాంతి రాత్రులు చాలా బాగుంటాయి. ఈ కాలంలో చంద్రుడు చాలా ప్రశాంతంగా కనబడతాడు. అనగా మనఃకారకుడైన చంద్రుడు ప్రతి ఒక్కరిలో కూడా ప్రశాంతమైన జీవితము గడపడానికి, భగవత్ సేవలో నిమగ్నమవడానికి ఈ కాలము చాలా విశేషమైన కాలము. అంతేకాకుండా శివుని శిరస్సుపై ఉన్న చంద్రవంక, అమ్మవారి కిరీటంపై ఉన్న చంద్రవంక, ఈ రెండూ కూడా చాలా శోభాయమానంగా ఉంటాయి. అందుకే చంద్రుడికి మరొక పేరు సోముడు అంటాం. అంటే సా అంటే కలిగినది, మా అంటే ఉమాదేవి. చంద్రుని యొక్క షోడశ కళలను కలిగినది అని అర్థము. ఈ శరత్కాలంలో అజ్ఞానాన్ని నివృత్తి చేసే జ్ఞాన మార్గము కలిగించే కాలము. అందుకే ఈ కాలంలో నదులన్నీ కూడా స్వచ్ఛమైన నీటితో కలుషితం లేకుండా ఉంటాయి. ఈ నదులలో స్నానంకి చాలా విశేషమైన ఫలితం ఉంటుంది. అంతేకాకుండా ఈ శరన్నవరాత్రులలో జ్ఞానయజ్ఞం చేయటం వలన, అనగా జప, తప, హోమ, పారాయణాది మొదలగునవి చేయడం వలన అఖండమైన జ్ఞాన సంపత్తి కలుగుతుంది, అజ్ఞానాంధకారం తొలగిపోతుంది అని శ్రీదేవి భాగవతంలో ఉంది. ఈ శరన్నవరాత్రులలో శుద్ధ తదియనాడు మధుక వృక్షము అనగా విప్ప చెట్టు దగ్గర అమ్మవారికి పూజ చేసినట్లయితే రోగ బాధలు, ఆర్థిక బాధలు తొలగిపోతాయి. ఈ దేవీ నవరాత్రుల్లో పగటి పూజ కంటే రాత్రి పూజకి విశేషమైన ఫలితం ఎక్కువ ఉంటుంది. కారణం పగటి పూజ ఈశ్వర పూజ, రాత్రి పూజ అమ్మవారి పూజ. కాబట్టి రాత్రి పూజ విశేషం. నవరాత్రులు అనగా ఇచ్చట తిథులు మాత్రమే లెక్కించాలి, రాత్రులు కాదు. ఒక్కొక్కసారి మనకి తిథిద్వయం వచ్చి 8 రాత్రులే వస్తూ ఉంటాయి. అటువంటప్పుడు నవా చెప్పాం కాబట్టి 9 రాత్రులు లేవు అని చెప్పేసి ఒకరోజు ఎక్స్ట్రా చేయాలని చెప్పి అనుకోకూడదు. తిథే లెక్కగా తీసుకోవాలి. 8 రాత్రులు వచ్చినా సరే తిథుల లెక్కగానే తీసుకుంటాం. ఇక్కడ పూజే ప్రధానము. జప, తప, హోమాలు అన్నీ కూడా అంగాలు మాత్రమే. ఈ పూజ ఏ ప్రదేశంలో అయినా, ఏ గ్రామంలోనైనా, ఏ పట్టణంలోనైనా, ఏ జాతి వారైనా ఈ పూజ చేసుకోవచ్చు. ఆఖరికి స్త్రీలు కూడా ఈ పూజ చేయవచ్చు. ఇందులో విశేషమైనవి కూడా కొన్ని పూజా తంత్రాలు ఉన్నాయి. భగవంతుని ముఖము నుండి ఆవిర్భవించినవి కొన్ని, మరికొన్ని భగవంతుని బొడ్డు క్రింద నుండి ఆవిర్భవించినవి. ముఖము నుండి ఆవిర్భవించినవి వేదవిహితమైన, దోషరహితమైన పూజలు. క్రింద భాగం నుండి వచ్చినవి అంత ప్రశస్తమైనవి కావు అని ధర్మశాస్త్రం చెబుతోంది. అంతేకాకుండా అమ్మవారిని మట్టి ప్రమదను తయారు చేసి పూజించే వారికి అభిషేకం చెయ్యాలి అని అనుకున్నప్పుడు ఆ మట్టి బొమ్మకు అభిషేకం చేసినట్లయితే ఆ బొమ్మ కరిగిపోతుంది. కాబట్టి దానికి ప్రత్యామ్నాయంగా అమ్మవారి శక్తి స్వరూపణ కాబట్టి, ఇక్కడ శక్తి అనగా ఆయుధం కాబట్టి, ఆయుధం అంటే ఖడ్గము, ఆ ఖడ్గానికి అభిషేకము పూజ కూడా చేయవచ్చని ధర్మశాస్త్రం చెబుతోంది. ఈ శరన్నవరాత్రుల్లో 9 రోజుల కన్నా త్రిరాత్రి పూజ చాలా విశేషమైనది. అంటే 3 రాత్రులు. 3 రాత్రులు అనగా మూలా నక్షత్రములో సరస్వతి స్థాపన, పూర్వాషాఢ నక్షత్రములో పూజ అర్చన, ఉత్తరాషాఢ నక్షత్రములో
కూష్మాండ బలి, శ్రవణ నక్షత్రములో విసర్జన చేయాలి. అమ్మవారిని ఇందులో మూలా నక్షత్రము ప్రథమ పాదములో స్థాపన చేసి శ్రవణ నక్షత్రం మొదటి పాదంలో విసర్జన చేయుట చాలా విశేషమైన ఫలితం ఉంటుంది. మంగళవారంతో కూడిన మహా అష్టమి విశేషమైన రోజుగా భావించాలి. అదేవిధంగా ఈ శరన్నవరాత్రుల్లో హస్త నక్షత్రంతో శుక్ల పాడ్యమి కానీ పడినట్లయితే అద్భుతమైన విశేష రోజుగా మనం గుర్తించవచ్చు. అంతేకాకుండా శరన్నవరాత్రులలో శుక్ల పాడ్యమి స్వాతి నక్షత్రం రోజున హస్పానికి పూజిస్తే చాలా మంచిది. హస్పము అంటే గుర్రము. తర్వాత జ్యేష్ఠ నక్షత్రం కలిసిన తిథి రోజున ఐరావతాన్ని అంటే ఏనుగును పూజించినట్లయితే అద్భుతమైన అఖండ ఐశ్వర్యం కలుగుతుంది. తర్వాత నవరాత్రులలో కలశస్థాపన ప్రాతకాలమే చెయ్యాలి. విజయదశమి రోజున అమ్మవారిని విసర్జన కాలంగా మనము గుర్తించాము. ఈ కాలంలో అమ్మవారిని 4 పురవీధులలో తిప్పేటప్పుడు కొన్ని వేషాలు వేయిస్తాం. ఆ వేషాలు వేసిన వ్యక్తులు ప్రతి ఒక్కరి దగ్గరికి కానీ కొంతమంది సమూహం దగ్గరికి కానీ వచ్చి మనల్ని భయపెట్టడం కానీ తిట్టడం కానీ లేదంటే కంగారు పెట్టడం కానీ ఇటువంటివన్నీ చేస్తూ ఉంటారు. అలా చేసినప్పుడు ఏ వ్యక్తి కూడా వారిని దూషించకూడదు. వారు ఏమి చేసినా సరే మనము తొందరగా ఏ మాట అనకూడదు. అది అమ్మవారి స్వరూపంగా భావించాలి. అలా ఎవరైనా మన దగ్గరికి వచ్చి మనని భయపెట్టినా లేదా తిట్టినా లేదా కంగారు పెట్టినా మన శరీరంలో ఉండే రుగ్మతల నివారణ చేస్తున్నారనే విషయాన్ని గ్రహించి అమ్మ నామం చెప్పుకోవలసిందిగా ధర్మశాస్త్రాలు చెప్తున్నాయి. తర్వాత ఈ నవరాత్రుల్లో శ్రీ విద్యా ఉపాసన, పంచదశి ఇవన్నీ కూడా చాలా అద్భుతమైన అఖండమైన విజయాన్ని ఇచ్చేవి. ఈ పంచదశి అంటే అక్షరం అనగా వేదం అనగా దీనికి నాశనము లేనిది అనేది అక్షరం. ఇది శివుని ఢమరక శబ్దం నుంచి వచ్చింది. దీనిలో 2 రకాలు ఉన్నాయి. ఒకటి కాదీమతము, ఇంకోటి హాదీమతము. అనగా కాతో ప్రారంభమైంది కాదీమతము, హాతో ప్రారంభమైంది హాదీమతము. ఇది గురు పరంపర ఉపాసనలను బట్టి ఉంటుంది. ఇదే శ్రీ విద్య మన ప్రాంతంలో చాలా విశిష్టమైన ప్రాధాన్యత సంతరించుకుంది. విద్య అంటే వాక్. వాక్ అంటే ఉమా శబ్దానికి ఆధారం వాక్కే కదా. జ్ఞానరూప పరబ్రహ్మ ప్రాప్తి శబ్దము లేక వాక్కు వలన లభిస్తుంది. వాగ్విజ్ఞానమే శ్రీ విద్య. శివపురాణములో ఉమా సంహితలో 50వ అధ్యాయము 26వ శ్లోకము నుండి 31వ శ్లోకం వరకు కూడా ఈ దశమహావిద్యల గురించి విశేషంగా ఉంటుంది. అదేవిధంగా దేవీ భాగవతంలో 10వ స్కందములో 13వ అధ్యాయములో దశమహావిద్యల పేర్లు ప్రస్తావించబడ్డాయి. శ్రీ రాజరాజేశ్వరి పరబ్రహ్మ విద్య, మహాత్రిపుర సుందరి, లలిత పరాభట్టారిక ప్రధాన దేవతగా దీంట్లో తెలియపరచబడింది. తర్వాత తంత్రములు అనగా శాస్త్రములని అర్థము. తన్యతే విస్తార్యతే జ్ఞానం అనేనా ఇది తంత్రం అనగా జ్ఞానమును అభివృద్ధిపరచి ప్రసరింపచేయు విధానమే తంత్రమని అర్థము. ఈ తంత్ర ఉపాసన శ్రీ దత్తాత్రేయ స్వాముల వారు శ్రీదేవిని శ్రీచక్రమందు అర్చించి దేవుని ఉపాసించి అనఘాశక్తిని తన వశమందు తెచ్చుకొనిన మహాపురుషుడు. ఆయన 18,000 శ్లోకాలతో దత్త సంహితను తయారు చేసి జమదగ్ని పుత్రుడు అయినటువంటి పరశురాములకు అందజేశాడు. దానిని ఆ భార్గవరాముడైన పరశురాముడు 6,000 సూత్రాలతో 50 కాండలుగా విభజించి సంక్షిప్తపరిచాడు. కొంతకాలానికి హరితస కులానికి చెందిన సుమేధుని వాడు పరశురామ కల్పసూత్రములను వాటిని 10 కాండలుగా సంక్షిప్తపరిచారు. ఈ విధంగా అమ్మవారి యొక్క మహావిద్యను ఎంతోమంది మహానుభావులు మన ముందు ఉంచారు. అదేవిధంగా మనకు భక్తి యోగము, జ్ఞానయోగము, హఠయోగము, క్రియాయోగము ఇలా కొన్ని యోగాలు ఉన్నాయి. దాంతో పాటుగా శ్రీ విద్య కూడా ఉంది. ఈ శ్రీ విద్య చాలా ప్రశస్తమైనది. అయితే అత్యంత సమర్థుడైన గురువు ద్వారానే ఈ ఉపాసనా సాధన చెయ్యాలి. ఈ విద్యను అత్యంత మహిమాన్వితమైన శ్రీ విద్య, గుప్త విద్య, బ్రహ్మ విద్య, కుండలిని విద్య, ఆత్మవిద్య అని తెలియపరుస్తూ ఉంటాం. వీటిని మనువు, చంద్రుడు, కుబేరుడు, లోపాముద్ర, మన్మధుడు,
అగస్త్యుడు, అగ్ని, సూర్యుడు, ఇంద్రుడు, కుమారస్వామి, ఈశ్వరుడు, దూర్వాసురుడు అని 12 గురువులు ఈ శ్రీ విద్యా ఉపాసనకు మార్గగాములైనారు. వీరు కూడా ఈ శరన్నవరాత్రులలో అమ్మవారిని అనుష్ఠించిన వారే. ప్రతి వ్యక్తిలోనూ కూడా కామ, క్రోధ, లోభ, మదమాత్సర్యాది దోషాలు సహజంగా ఉంటాయి. ఇది ప్రకృతి ధర్మం, ఎంతటి వారికైనా తప్పదు. అంతేకాకుండా గురణ, శంఖ, భయ, లజ్జ, జుగుప్స, కులం, శీలం, జాతి అనే అష్టపాశములతో ప్రతి జీవి కూడా బంధింపబడి ఉంటాడు. పై దోషాలు పోవటానికి, జ్ఞానప్రాప్తి కలగడానికి చక్కటి గురువు ద్వారా అమ్మవారిని ఆరాధించిన వారికి దృఢమైన భావన సమాధి కలుగుతుంది. అది వారి అనుభవంలోనూ ఉద్భవించి వికసించి అద్భుతమైన ఆ పరాదేవత ఆరాధనకు అర్హతను కలిగిస్తుంది. ఈ దేవీ నవరాత్రుల్లో ఎవరైతే నియమనిష్టలతో పూజ చేస్తారో వారు అసుర శక్తులపై విజయాన్ని సాధించేవారుగా అవుతారు. ఈ దేవీ ఆరాధనలో కొన్ని నియమాలు ఉన్నాయి. అలాగే ఈ దేవీ ఆరాధనకు కొంత సామాగ్రి కూడా మనం సమకూర్చుకోవలసి ఉంటుంది. ముందుగా ఆ సామాగ్రిని మేము ముందుంచుతున్నాము. ఆ సామాగ్రి ఏమిటో ఇప్పుడు తెలియపరుస్తున్నాము. అవి ముందుగా సమకూర్చుకోవాలి. పసుపు, కుంకుమ, తమలపాకులు, చెక్కలు, అగరబత్తులు, హారతి కర్పూరము, అరటిపండ్లు, కొబ్బరికాయలు, బియ్యము, తెల్ల తువ్వాళ్ళు, కొత్త చెంబు, ఇత్తడి చెంబు, పంచపల్లవములు, మామిడి కొమ్మలు, జాకెట్ ముక్కలు, అమ్మవారి చిత్రపటము లేదా అమ్మవారి ప్రతిమ లేదా అంటే అమ్మవారి మేరువు, తర్వాత సాంబ్రాణి, గుగ్గిలము, గంధము, పువ్వులు, దీపారాధన కుందులు, పంచపాత్ర, ఉద్ధరిణి, అరివేణము, ఏకహారతి, గంట, అగ్గిపెట్టి, ఒత్తులు, నెయ్యి, చతురస్రాకారంగా ఉండే పీట, ఈ విధముగా సామాన్లన్నీ ఏర్పాటు చేసుకోవాలి. ప్రతిరోజు కూడా సాయంత్రం వేళ ఉడికించిన కొమ్ము శనగల నివేదన పెట్టాలి. ఏ రోజుకు ఆ రోజు ప్రసాదాలు ఏర్పాటు చేసుకోవాలి. ఇలా 9 రోజులు కూడా అమ్మవారిని కలశాన్ని పెట్టుకొని ఆ పీఠాన్ని కదపకుండా ప్రతిరోజు నిర్మాలాలు తీసుకుని పూజ చేసుకుంటూ ఉండాలి. ఏకభుక్తంగా ఉండాలి లేదా నక్తమైనా చెయ్యాలి. ఏకభుక్తం అంటే ఒంటిపూట భోజనము, నక్తం అంటే రాత్రిపూట భోజనము. అమ్మవారికి మహానివేదన పెట్టిన తర్వాత ఏ మహానివేదన అయితే పెడతారో అదే ఆ యజమాని భుజించాలి. తర్వాత బ్రహ్మచర్యం పాటించాలి, భూశయనం చెయ్యాలి, శీతల స్నానం చెయ్యాలి. శక్తి ఉన్నవారు దేవీ భాగవత పారాయణ చెయ్యాలి. శక్తి లేనివారు అమ్మవారి యొక్క సంబంధించిన 9 కథలు కూడా మీ మందు ఉంచుతున్నాము. ఆ కథ విని అక్షంతలు వేసుకుని అమ్మవారి అనుగ్రహానికి పాత్రలు కావాలి. తర్వాత అమ్మవారికి పువ్వులు అలాగే పిండి వంటలు కూడా మీ ముందుంచే ప్రయత్నం చేస్తున్నాము. అవి కూడా 9 రోజులు కూడా ఈ విధంగా ఏవి చేసుకోవాలో వాటిని ఏర్పాటు చేసుకుని పూజ చేయవలసిందిగా మనవి. అంతేకాకుండా శక్తి ఉన్నవారు కుమారి పూజ కూడా చేయవచ్చు. ఈ కుమారి పూజలో 1 సంవత్సరంలోపు ఉన్న పిల్లలు దీనికి పనికిరారు. 2 సంవత్సరంలో ఉన్న పిల్లలని కుమారి అంటాం. ఈ కుమారి పూజించిన వారికి దుఃఖ దారిద్ర్యాలు నశిస్తాయి, శత్రువులను జయిస్తారు, దీర్ఘాయుష్వంతులవుతారు. అదే 3 సంవత్సరములు ఉన్న పిల్లను పూజించినట్లయితే ఆ మాతను త్రిమూర్తి అంటాం. ఈ త్రిమూర్తిని పూజించడం వలన త్రివర్గ ఫలాలు లభిస్తాయి. అనగా ధనధాన్య పుత్ర పౌత్ర వంశాభివృద్ధి జరుగుతుంది. తర్వాత 4 సంవత్సరాల పిల్లని కళ్యాణి అంటాం. ఈ కళ్యాణిని పూజించిన వారికి విద్యాభివృద్ధి కలుగుతుంది, రాజ్యలాభము కలుగుతుంది. తర్వాత 5 సంవత్సరములు ఉన్న పిల్లను రోహిణి అంటాం. ఈ రోహిణిని పూజించిన వారికి సర్వరోగ నివారణ కలుగుతుంది, దీర్ఘ రోగాలు సైతము ఉపశమించబడతాయి, సంపూర్ణ ఆరోగ్యం చేకూరుతుంది. తర్వాత 6 సంవత్సరంలో ఉన్న బాలికను కాళిక అంటాం. ఈ కాళికను పూజించిన వారికి శత్రునాశనం జరిగి విజయం సాధిస్తారు. తర్వాత 7 సంవత్సరంలో ఉన్న బాలికను చండిక అంటాం. ఈ చండికను పూజించిన వారికి సకల సంపత్తులు అష్టైశ్వర్యాలు కూడా లభిస్తాయి. తర్వాత 8 సంవత్సరముల కన్యను సాంభవి అంటాం.
అష్టవర్షాత్ భవేత్ కన్యా అని మన సనాతన ధర్మంలో ఉంది. అంటే 8 సంవత్సరంలో వచ్చిన బాలిక వివాహ వయస్సు కలిగినదని మన సనాతన ధర్మం చెబుతోంది. ఈ సాంబవుని పూజించిన వారికి ఆకర్షణ శక్తి, సర్వులు కూడా వశమవుతారు. అధికారంలో ఉన్న వారిపై అధికారుల యొక్క అనుగ్రహం కలుగుతుంది. తర్వాత 9 సంవత్సరముల కన్యను దుర్గా అంటాం. అంటే దుర్గములను నాశనం చేసేదే దుర్గా. దుర్గా అంటే జయించడానికి సఖ్యము కానిది అని అర్థము. అనగా దేవతలు సహితము కూడా జయించలేరని అర్థము. ఈ దుర్గను పూజించిన వారికి సర్వశత్రు వినాశనము కలిగి ఇహపర సుఖ స్వర్గ సౌఖ్యాలు లభిస్తాయి. తర్వాత 10 సంవత్సరముల కన్యను సుభద్ర అంటాం. సుభద్ర అంటే భద్రమైనది, భద్రత కలిగించేది అని అర్థము. ఈ సుభద్రని పూజించిన వారికి సర్వకామ్యాలు సిద్ధిస్తాయి. ఈ తల్లి అభద్రతా భావాన్ని తొలగించి సర్వకాల సర్వావస్థలయందు కూడా భద్రతను కలిగిస్తుంది. ఈ విధముగా కుమారి పూజ చేసుకోవచ్చు. దీనితో పాటు సువాసిని పూజ కూడా చేసుకోవచ్చు. సువాసిని పూజలో కూడా మంచి పండు ముత్తైదవును చూసుకుని చేసుకోవడం వల్ల సాక్షాత్తు అమ్మవారికి పూజ చేసిన విధంగానే ఉంటుంది. తర్వాత ఈ పూజలో సువాసినీలు కానీ అదేవిధంగా కుమారీలు కానీ ఈ పూజలో కురూపులు పనికిరారు, కులహీనులు పనికిరారు, వ్యాధిగ్రస్తులు పనికిరారు, వికలాంగులు పనికిరారు, అక్రమ సంజాతులు పనికిరారు. ఈ పూజకి రూపవతులు, ఆరోగ్యవతులు, ఒక ఏకవంశ సంజాతులు మాత్రమే ఈ పూజకు కన్యాస్థానానికి అవకాశం ఉంటుంది, అర్హులు. అలాగే బ్రాహ్మణులు బ్రాహ్మణ్య కన్యలను మాత్రమే కన్యాస్థానంలో ఉంచి పూజిస్తే సర్వకార్యసిద్ధి చేకూరుతుంది. క్షత్రియులు బ్రాహ్మణ కన్యలను, క్షత్రియ కన్యలను కూడా కన్యాస్థానంలో ఉంచి పూజిస్తే సర్వకార్యాలు కూడా సిద్ధిస్తాయి. వైశ్యులు బ్రాహ్మణ, క్షత్రియ, వైశ్య కన్యలను కన్యాస్థానంలో ఉంచి పూజిస్తే వ్యాపార లాభము, ఆర్థిక సంపత్తి కూడా చేకూరుతుంది. శూద్రులు బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర కన్యలను పూజించినట్లయితే సర్వ సౌఖ్యాలు కూడా పొందుతాయి. ఈ విధముగా 9 రోజుల పాటు 9 మంది కన్యలను ఆయా స్థానంలో అమ్మవారి ప్రతిరూపంగా భావించి శ్రద్ధాభక్తులతో పూజించిన వారికి విశేషమైన శుభ ఫలితాలు కలుగుతాయి. ఈ విధంగా 9 రోజులు పూజ చేయలేని వారు కనీసం 3 రోజులు అనగా సప్తమి, అష్టమి, నవమి పగలంతా ఉపవాసం ఉండి సంధ్యా సమయంలో అమ్మవారికి పూజించాలి. ఆ తర్వాత ప్రసాదము స్వీకరించాలి. ఇలా చేసినట్లయితే సకల విజయ సంపదలు లభిస్తాయి. అదేవిధంగా పాడ్యమ రోజున నెయ్యితో అమ్మవారికి అభిషేకం చేసి కట్టు పొంగలి నివేదన చెయ్యాలి. ఆ రోజున బ్రాహ్మణుడికి నెయ్యి దానం చేసినట్లయితే సమస్త రోగాలు కూడా నివృత్తి అవుతాయి. తర్వాత విదయ నాడు అమ్మవారిని చక్కెరతో పూజించి పులిహోర నివేదన పెట్టాలి. బ్రాహ్మణుడికి చక్కెర దానం చేసినట్లయితే దీర్ఘాయుష్యు సిద్ధిస్తుంది. తర్వాత తదియనాడు అమ్మవారికి పాలతో అభిషేకించి కొబ్బరి అన్నము నివేదన పెట్టాలి. ఈ క్షీరం నివేదన చేసినట్లయితే, దానము చేసినట్లయితే సమస్త దుఃఖాలు కూడా తొలగిపోతాయి. తర్వాత చవితి నాడు అమ్మవారికి పిండి వంటలతో నివేదన చేసి చిల్లులు లేని అల్లంగార్లు పెట్టాలి. బ్రాహ్మణులకు ఈ పిండి వంటలు దానము చేస్తే దాత తలపెట్టిన కార్యాలన్నీ కూడా విజయవంతమవుతాయి. తర్వాత పంచమ నాడు అమ్మవారికి కదలీ ఫలములతో పూజించి పెరుగన్నము నివేదన చేసి బ్రాహ్మణులకు అట్టిపళ్ళు దానం చేస్తే మేధాశక్తి కలుగుతుంది. తర్వాత షష్ఠి నాడు అమ్మవారికి తేనె నివేదన చేసి కేసరీబాతు నివేదన చేస్తే బ్రాహ్మణుడికి తేనె దానం చేసినట్లయితే తేనె వంటి కాంతవంతమైన ఆకారము కలుగుతుంది. తర్వాత సప్తమి నాడు అమ్మవారికి బెల్లము నివేదన చేసి శాఖాన్నము నివేదన చేస్తే బెల్లము దానము చేసినట్లయితే బ్రాహ్మణుడికి ఆ దాత శోక విముక్తుడవుతాడు. తర్వాత అష్టమి నాడు అమ్మవారికి కొబ్బరి నివేదన చేసి చక్కెర పొంగలి గూడాన్నము కూడా నివేదన చేసి నారికేళము దానము చేస్తే దాతకి తాపం తీరిపోతుంది. తర్వాత నవమి నాడు అమ్మవారికి పేలాలు నివేదన చేసి పాయసము నివేదన చేసి పేలాలు దానం చేస్తే దాత
పేలాలు దానం చేసినట్లయితే ఇహపర సుఖ సంపన్నుడు అవుతాడు. తర్వాత దశమి నాడు అమ్మవారికి నల్లని నువ్వులు నివేదన చేసి, చిత్రాన్నము లడ్డూలు నివేదన చేసి బ్రాహ్మణుడికి నువ్వులు దానం చేస్తే దాతకి యమలోక భయం ఉండదు. అదేవిధంగా ఆఖరి రోజున అటుకులు, పెరుగు, శనగలు, పేలపిండి, పాయసము వీటిని అమ్మవారికి నివేదన చెయ్యాలి. తర్వాత దానము కూడా ఇచ్చినట్లయితే విశేషమైన ఫలితం దక్కుతుంది. తర్వాత అమ్మవారికి మందార, కమలములు, అశోకములు, చంపకములు, కరవీరములు, మాలతి, బిల్వదనములు, బ్రాహ్మీ పుష్పాలతో పూజిస్తే విశేషంగా అమ్మవారి అనుగ్రహం కలుగుతుంది. తర్వాత కొబ్బరికాయలు, అరటిపళ్ళు, దానిమ్మ పండ్లు, పనస పండ్లు, నారింజ పండ్లు మొదలైన మధుర ఫలాలతో అమ్మవారికి నివేదన చేయవచ్చు. తర్వాత అమ్మవారికి హోమం చేయదలుచుకున్న వాళ్ళు ఎవరైనా ఉన్నట్లయితే త్రికోణ ఆకారంలో హోమగుండం తయారు చేసి అమ్మవారికి హోమం చేయాలి. తర్వాత ఇక్కడ ఒక విషయాన్ని మనకు తెలియపరుచుకుంటున్నాము. ఈ నవరాత్రుల పూజ వలన ఎటువంటి విశేషం దక్కింది అనేది తెలుసుకుందాము. ఇది దేవీ భాగవతంలో 3వ స్కందములో ఉంటుందండి. దక్ష ప్రజాపతి యజ్ఞము విధ్వంసం చేయు భగవతి భద్రకాళి అమ్మవారు అష్టమి రోజున అవతరించారు. ఆమె ఆకారం చాలా భయంకరంగా ఉంటుంది. ఆమె వెనక కోట్లాది యోగినులు ఉద్భవించారు. ఎన్ని దానములు చేసినా ఈ వ్రతమునకు సాటి రాదు. నరులు, నాగులు, పక్షులు, పిశాచులు, రాక్షసులు, దేవతలు, సమస్త ప్రాణికోటిలోనూ కూడా భగవతి యొక్క శక్తి విరాజమానమై ఉంటుంది. ఆ శక్తి లేకపోతే ఎవరూ కదలలేరు, మెదలలేరు. ప్రతి ఇంట ఈ స్థితియే ఉంటుంది. మంగళ ప్రధానురాలకు భగవతి చండిక సకల కోరికలను కూడా సిద్ధిస్తుంది. ధర్మ, అర్థ, కామ, మోక్షాలు ఈ దేవిని ఆరాధించడం వలన సిద్ధిస్తాయి. ఎంత గొప్ప పాపి అయినా సరే తాను చేసిన పాపకార్యములను పశ్చాత్తాపడి ఈ శరన్నవరాత్రి వ్రతమును ఆచరించినచో సకల పాపాలు కూడా నివారణ కలిగి వారు ఉద్ధరింపబడతారు. పూర్వకాలమున కోసల దేశమున ఒక వైశ్యుడుండేవాడు. అతనికి సంతానము చాలా ఎక్కువగా ఉండేది. వారి ఇంట్లో ప్రతిరోజు కూడా ఆకలి బాధలే, ఏడుపులు, ఆకలి బాధలే ఎక్కువగా ఉండేవి. ఆ వైశ్యుడు సదాచార సంపన్నుడు, ధర్మపరాయణుడు, ఎప్పుడూ కూడా అసత్యమాడేవాడు కాదు. అతని మనస్సు ఏనాడు కూడా కోపము ఎరగదు. అతనికి మనస్సులో అహంకారం కానీ ఈర్ష్యాద్వేషాలు కానీ ఉండేవి కాదు. ప్రతిరోజు కూడా ముందుగా పితృదేవతలను పూజన చేసి అతిథులకు భోజనం పెట్టి తర్వాత మిగిలిన దాన్నే తను భుజించేవాడు. ఇన్ని శుభలక్షణాలు ఉన్నాయి కాబట్టి అతనిని సుశీలుడు అని పిలిచేవారు. ఈ సుశీలుడు ఒక ఉత్తమమైన మునిని ఆశ్రయించి తన దారిద్ర్యము గురించి వివరించాడు. నాకు దేని మీద ఆశ లేదు. నా కుటుంబము పోషణ నిమిత్తమై నాకు శక్తిని ప్రసాదించండి. నా పిల్లలకు పిడికడు అన్నం పెట్టుకునే భాగ్యాన్ని కల్పించండి. నా హృదయమంతా కూడా అగ్ని రగులుకుపోతోంది అని చెప్పి బాధపడ్డాడు. నాకు ఏదైనా ఉపాయము తెలపండి. అవి తపస్సైనా, దానమైన, వ్రతమైన, మంత్రమైన ఏదైనా కావచ్చు. మీ కృప వలన నా పరివారము సుఖంగా ఉండాలని ఆ బ్రాహ్మణ్ణి ప్రార్థన చేయగా ఆ బ్రాహ్మణోత్తముడైన ముని ఈ విధంగా చెప్పాడు. నాయనా, సర్వశ్రేష్టమైనది ఈ శరన్నవరాత్రుల్లో అమ్మవారిని పూజ చేసినట్లయితే ఆ భగవతి అయిన జగదంబను పూజించి మంత్ర జప హోమములను నీ శక్తి కొలది చెయ్యాలి. ఇది పరమ పావనమైనది అని దాని విధానాలన్నీ కూడా తెలియపరిచాడు. ఆ తర్వాత ఈ యొక్క వ్రతాన్ని శ్రీరామచంద్రుల వారు శ్రీ కిష్కింధలో ఆచరించి జానకీమాతను పొందగలిగారు. ఈ విధముగా ఈ వ్రతాన్ని నీవు చేసినట్లయితే అఖండమైన విజయం సాధిస్తావని చెప్పి ఆ యొక్క వైశ్యునకు మాయాబీజమును పేరుగల భువనేశ్వరి దేవి మంత్రాన్ని దీక్షగా ఇస్తారు. ఆ దీక్షను ఈ యొక్క వైశ్యుడు 9 సంవత్సరముల పాటు చేసి అమ్మవారి యొక్క నవరాత్రుల్లో ఈ దీక్షను పూర్తి చేసి అమ్మవారి అనుగ్రహానికి పాత్రులైనారు. అంతేకాకుండా ఈ యొక్క వ్రతాన్ని శ్రీ మహావిష్ణువు మధుకైటములను సంహరించడానికి చేశాడు. తర్వాత త్రిపురాసురుని సంహరించడానికి ఈశ్వరుడు ఆచరించాడు. తర్వాత ఇంద్రుడు స్వర్గాన్ని కోల్పోయినప్పుడు అమ్మవారిని ఆరాధించి ఇంద్రపదవిని సంపాదించాడు. అదేవిధంగా విశ్వామిత్రుడు, వశిష్ఠుడు, కశ్యపుడు,
భృగు మహర్షి వీరంతా కూడా ఈ నవరాత్రుల్లో ఈ యొక్క అమ్మవారి వ్రతాన్ని పూజ చేసి వారు తరించారు అని దేవీ భాగవతంలో ఈ విధంగా ఉంటుందండి. అందుచేత ప్రతి ఒక్కరూ కూడా ఎవరైతే భక్తి శ్రద్ధలతో అమ్మవారి యొక్క నవరాత్రులు చేస్తారో వారికి అఖండమైన విజయము. ఏ కోరిక అనుకుంటే ఆ కోరిక, అది కూడా సత్కోరిక అయి ఉండాలి, దుష్కర్మ కోరిక కాకూడదు. అంచేత ప్రతి ఒక్కరూ కూడా ఈ యొక్క వ్రతాన్ని ఆచరించి తరించాలని చెప్పి మనము చేసుకుంటున్నాము. ఇది మొదటి భాగం అండి. ఈ యొక్క భాగాన్ని మీ ముందుంచుతున్నాము. రెండవ భాగంలో పూజలు ఉంటాయి. ఆ పూజా విధానం కూడా మీకు తెలియపరుస్తామండి. మంగళం మహతు. ఇది శ్రీ గాయత్రి వైదిక స్మార్త ఆధ్యాత్మిక సేవాలయం తరఫున మీ ముందు ఉంచుతున్నామండి. దీనినే SGVSA సేవాలయంగా మీ ముందు ఉంచుతున్నాము. తర్వాత దీంట్లో ఏవైనా సరే మీకు సలహాలు కానీ లేదా సూచనలు కానీ చేయదలుచుకుంటే మా కామెంట్ బాక్స్లో తెలియపరచవలసిందిగా మనవి చేసుకుంటున్నాము. మీకు ఈ యొక్క వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ధన్యవాదాలు. స్వస్తి.